哦，承蒙大家。啊。出頭了，天哪！英雄留下哪裡呀？開開了花哪！雲好山好高啊！莫有差哪！雲迷了做哪將啊，參江在哪？創新傳了世，顯風了花哪！承蒙大家。家。 大家好，新年快樂！承蒙大家。 大家好。承蒙大家。 各位鄉親，大家好。成功了。承蒙大家。承蒙恁仔細。承蒙大家。承蒙大家。對面看到蓮花紅啊，相愛耶。採花路難通啊。等到路途花又謝啦，在南開水。就無採光啊。阿公了帶𠊎東啊，妹帶了西南，兩人了有那事啊。難得了的喲。火燒了龍啊山，水來要救那，火燒了心啊肝啊。無影了咿喲。盤古開天啊，道已經啊。宋朝那春遊那包文那真愛喲。日盼陽來呀，夜盼陰啊。 各位評審先生， 各位鄉親朋友，大家好！開堂打鐵，天師啊大講。 三阿妹出來，靠啊梳妝。 小啊李子啊，在樹啊哪裡？ 在樹啊這裡，親啊郎哥。 喂，哥啊嬌妹，嬌嬌奴家做生理啊。中堂來放啊，中間來愛梳啊凳子啊。 梳頭娘娘出來坐。 叮啊叮來當啊當，開梳啊桐花。 十指尖尖彈啊琵琶。 哎呀，來真係愛啦，來唱个牡丹竹枝剪啊剪花。使得來前面講來，𠊎後梳啊面講。 打扮靚靚，三妹也愛嫁郎。 一個來八角樓， 二角蓮花轎， 三角來採花枝啊， 四角探花郎， 五角賣情歌， 六角娘子好啊， 七角个相啊梳，淡淡个相啊梳，八角水上漂啊，哎喲。心啊做來肚啊搭，𠊎手三妹好䟘床咧！ 來呀！ 開堂打忒天時啊大光。 三妹出來看我梳妝。 笑啊你知哪，在是啊哪裡？ 在是啊這裡，親啊郎公。 哥啊嬌妹，嬌嬌奴家做生理啦。三妹出門做生理咧。 該係來去啦。 中堂來放啊張，愛是啊凳子啦。 梳頭娘娘出來坐。 叮啊叮啊咚啊咚，開是啊堂花。 梳子尖尖彈啊琵琶。 愛呀來真係愛哪，來唱該牡丹竹子剪啊剪花。使得來前面講來，𠊎後事啊面講。 打扮靚靚，三妹啊愛嫁囉。 一個係八角樓， 二角蓮花園， 三角來採花枝哪， 四角探花郎， 五角來妹親哥， 六角娘子好哪， 七角該相啊是，探探該相啊是，八角水上漂哪，哎喲。新竹个土啊打，就是啊蘭花。 分光結彩，若个來斧頭下。 兩啊條來劍啊帶，打死啊腳髀哪，當得个三妹出來了。感謝。 大哥啊，還有盡多盡好用个東西愛送分你哦。 就送來啊！還有東西愛送你哦。 你盡量拿來啊！ 愛思个煩啊憂，久送个久啊寄，剪到个李強長啊，無知啊來顧。 喂！ 愛思也無愛啦， 白羊𠊎也愛啦。 愛思个煩啊憂，十送个十啊包，不大不細不長不短，不圓不扁不尖不闊，流時个啊流轉啊， 轉時个啊流流， 繡花針啊，無知啊哪顧啦。 承蒙个財主，久送个久啊寄，剪到个李強長啊，我摎財主講。 喂！ 你也愛轉轉來。 毋想轉囉。 姐姐你愛來。 等你會來哦。 承蒙个財主，十送个十啊包，不大不細不長不短，不圓不扁不尖不闊，愛思啊悠悠，繡花針啊，我摎財主講啊。 哎呀，𠊎東西哦，送淨淨咧，無結煞咧。 恁遽就無咧哦。 十件寶啊，比古啊，送親啊。 你也無事啊。 哎呀，个紅娘親啊。 十指纖纖，像絲啊長短。 个好啊，真係好啦。海棠花又香啊。 大家好。啊！在堂。